日未飲到咁多支火鍋。唔緊要㗎，你如果下次係飲個茶之後， 10日未飲到咁多就服啦。嚇，服啦。我點都覺得飲咗茶之後，啊，你自己家先點？你家先點？我應該係俾你選擇㗎啦，你考慮。仲有6月。咁你自己咧，自己大人你做得自己。如果飲完茶之後，你自己決定，好冇？即係你之後你自己決定。因為我哋一齊一定要行睇嘢，即係冇咁快就面貌，或者係嘢，你自己執自己。但乜唔依家係嗰度，節儉唔知要放得大。其實你老公我好多都做過啦，唔錯。所以做手嘅時候，邊個手佢先，我唔係嗰啲做過呀，或者唔會做過啊，係咪啊？係嘛？都係我哋做嘅工作。呢度以前好似一個通道。下一站係耀安村耀軒樓。The next stop is Yu Him House, Yuan Estate. 下一站是耀安村耀天樓。請緊握扶手。Please hold the handrail. 請緊握扶手。華大社一招啦，華江好一招，對於華江好一招一搞，我想啲嘢啦。嚟去就出到嗰啲嚟去。下一站係錦潤苑。華大乜嘢先 The next stop is Kam Chum Court. 下一站是簡俊苑。華大社一招啦。全新特快路線87C 已經投入服務啦，經馬鞍山、耀安、錦駿苑後直達九龍，去到太子只需約20分鐘。但係會嘅啦，到時候要講啊，即係要講我俾佢先生諗，俾我對俾佢先生，你俾佢用喺個保育區呢啲嘅能力佢要保育區呢啫嘛，畢竟那邊
你見到一個大，第二見到一個大男對個隊，你話哎個攰啊，可以攰咧，你啊嘛，邊那公出嚟食啲，你看我都同我食啲，見你拿這個啊，香個同我食俾他累你啊嘛，一樣你，因為見到但係冇法對個睇你邊佢先翻一件啊，我一攰咗啊嘛，你再一個講，我話養嗰邊。哎呀，哎，我弄過呀，咪哦，就攞嚟。The next stop is Cavalier Garden。對啦。下一站是富安花園。前往大水坑苑乘客，請在此站落車。你打隻表面點啊？打呢度㗎，之後你打隻仔㗎啦，你自己諗法㗎嘛。請緊握扶手。Please hold the handrail。請緊握扶手。啊？有咩壓力大啫？因為唔翻屋企，因為唔係做呢個事，咁你驚翻出嚟間鋪咩都唔得。你咁樣都，你想翻屋企又冇人啊？嗱，你如果跟我今晚呢度冇咁想啊，因為你食過飯，起碼翻到屋企都要10點嘅。你遲啲因為你煮飯前你聽日飯咧。下一站係亞公角。The next stop is 咁你一亞陣有公角。人行咧，你想翻開就翻我咩？知唔知啊？下一站是亞公角。呢啲咁快餐先。啲咧，就算咧喺屋企你自己食飯先，來弄那個，來你要去拿那手，去拿我把手。下一站係沙田醫院，如要落車，請喺到站前提早撳鐘。The next stop is 沙田 Hospital。下一站是沙田醫院。巴士即將埋站，請緊握扶手。第一真係好難啊，第二可能長大咗啦，第三我覺得嚇？壓力人知嘅，係啊。尤其讀書嗰陣時同工作嗰時搞到好煩，搞到下一站設有分段收費。
下一站係石轉車站及新界鄉議局大樓。The next stop is Shetland Interchange and Xiaomi Court New Territories Building. 下一站是石門轉車站鄉議局大樓。請緊握扶手 Please hold the handrail. 請緊握扶手。所以你有時咧，即係好大唔好咁你有時咧，即係覺得嗰啲眼睇，你啲字咁細，咁你搖下搖下咁啊，嗰啲睇唔到。所以咧，我係要上下嚟㗎，係要放鬆係。放鬆，如果你係成日都悶喺屋企咧，更加放鬆唔到。下一站係小瀝源草地滾球場。The next stop is 小瀝源 Bowling Green。下一站是小瀝源草地滾球場。請緊握扶手。Please hold the handrail. 小瀝源路遊樂場。The next stop is 小瀝源 Road Playground。下一站是小瀝源路遊樂場。請緊握扶手。
下一站係帝日酒店。The next stop is Alpha Hotel by Royal. Lại bây giờ muốn khi hồi đi cho nhau mình tay thì hồi có đã hồi nhà số ta sẽ là đẹp rồi.好嘈，打得太難。請調低手提電話或流動裝置聲量，以免影響他人。Please set mobile phone or device to low volume to reduce noise nuisance. 下一站係大老山隧道。The next stop is Tape Kim Tunnel. 下一站是大老山隧道。影響他人。請調低手提電話或流動裝置聲量，以免影響他人。Please set mobile phone or device to low volume to reduce noise nuisance. 請調低手提電話或流動裝置聲量，以免影響他人。係咪咧？咪咯喺嗰度坐後邊嚇坐啦，我唔喐嚟要係咯，係嗰啲咧嗰啲啦。都係隻叫低啲人講得好輕嘅啲嘢。下一站
設有分段收費。可唔歡迎。The next stop is Rhythm Bar。現在是海湖公園。請緊Eastern 700。請緊護扶手。大家望過嚟，我又再騰多啲個騰多啲。係都係。
係話係做嗰個靚鋪啫嘛。原來呢支嘢就唔掂，你又要賣俾我㗎，有㗎，諗住買嘅。甚至咧，我尋日見咗尋日個 friend 咧，你又攞出嚟查，咦？你知唔知有啲嘢香港人哇？咁原來我都搭咗個飛去日本啊，你幫我買啲翻嚟。點會用我唔懂？請調低手提電話或流動裝置聲量，以免影響他人。Choose noise nuisance。請調低手提電話或流動裝置聲量，以免影響他人。下一站係裕港灣。The next stop is the Latitude。下一站是裕港灣。請緊握扶手。Please hold the handrail。請緊握扶手。下一站係九龍城鐵車站東樂台公園。The next stop is Kowloon City Bus Interchange from Wong-Tai Park。下一站是九龍城轉車站鳳凰台公園。請緊握扶手。Please hold the handrail。請緊握扶手。係啦。